프로님들이 여러분들의 스윙을 보고 아 얘는 공 좀 치겠다 아니면 얘는 잘 못 치겠다라는 판단하는 기준이 뭐냐면 바로 이 트랜지션이에요. 이 트랜지션 때 굉장히 시끄러운 사람들은 프로님들이 아 얘는 진짜 얼마 안 됐구나 라고 판단을 해요. 그래서 고수들이나 프로님들은 이 트랜지션이 얼마나 부드러운지를 잘 보셔야 돼요. 여기에서 막 시끄러운 사람들이 없어요. 대부분 굉장히 조용하고 이 상태에서 뭘로 리드해서 내려오냐면요, 이 하체를 정확하게 리드해서 손이 이렇게 편안하게 내려와요. 하지만 트랜지션이 시끄럽다는 건 이 상체를 자꾸 이용하는 거예요. 이 상체를 자꾸 이용하면 이 손은 굉장히 많은 요동을 쳐요. 만약 이 상태에서 하체를 이용해서 내려온다면 팔은 굉장히 조용하게 내려오죠. 이 방식을 하기 위해서는 첫 번째 뭐가 중요하냐면요, 백스윙 때 굉장히 편해야 돼요. 얼마나 편하냐면요, 내가 이렇게 백스윙을 한 상태에서 옆에 있는 사람한테 얘기를 할 수 있을 정도로 그 정도로 편안해야 돼요. 만약 백스윙을 하는데 백스윙이 굉장히 불편하고 뭔가 꼬이는 것 같은데 뭔가 허리에 통증도 느껴진다면 이 사람은 100% 다운스윙 때 상체의 반동을 쓰게 되어 있습니다. 백스윙이 편안하기 위해서는 우리가 뭘 해야 되냐, 보통 대부분의 사람들이 유연성이 크게 많지 않기 때문에 머리가 어느 정도는 오른쪽으로 움직여줘도 돼요. 하지만 우리가 유연한 프로들처럼 이렇게 머리를 가운데 두고도 아주 편안하게 백스윙을 할 수 있는 반면에 우리는 그 정도의 유연성이 없어요. 그렇기 때문에 이 하나를 포기하면 정말 좋아지는 점이 많은데 우리는 그 하나를 얻기 위해서 모든 걸 다 잃어버리는 거죠. 백스윙 때 이미 회전이 안 되고 머리만 지킨다면 이거는 올바른 백스윙이 아니에요. 만약 여러분들이 머리를 지키고 정말 백스윙을 잘 해서 이렇게 옆에 있는 사람과 편안하게 얘기를 할 수 있다면 이렇게 백스윙을 하셔도 돼요. 하지만 저는 이렇게 하는 건 굉장히 위험하다고 생각해요. 자, 지금 왼쪽 스윙을 보면 게리 플레이어의 젊을 때 모습이고요. 오른쪽 스윙은 게리 플레이어가 6, 70 나이 때 스윙입니다. 자, 백스윙이 어떻게 달라진지 보세요. 자, 젊을 때는 센터를 굉장히 잘 지키는 백스윙을 하고 있죠. 그리고 회전량도 충분히 잘 지키고 있고요. 자, 오른쪽 스윙을 보면 머리가 약간은 오른쪽으로 움직이며 머리가 거의 오른발 쪽에 있습니다. 어깨도 오른발까지 와 있고요. 자, 항상 얘기하는 거지만 골프에는 정답이 없어요. 자신에 맞는 스윙을 찾는 게 굉장히 중요한 포인트입니다. 우리가 골프를 치기 위해서 정말 수십 년 골프를 쳐야 되는데 이렇게 부상이 많은 동작을 굳이 연습할 필요는 없다라는 게 제 생각이에요. 그래서 백스윙을 할 때 우리가 어드레스 때 이렇게 틸트를 살짝 줬잖아요. 그럼 그만큼 백스윙 때는 오른쪽으로 이동이 돼서 체중이 오른발에 어느 정도 밟혀 있어야 됩니다. 이 상태로 백스윙을 하면 옆에 사람과 얘기를 할 수 있을 정도로 굉장히 편안해져요. 두 번째, 이 왼팔을 너무 과도하게 피려고 하는 이 동작이에요. 이 동작은 우리의 회전을 완전히 막습니다. 우리가 해야 되는 동작은 이 오른팔이 바깥쪽으로 빠져서 당겨지지 않게 만들어주는 게 우리가 해야 되는 동작이지, 억지로 이 왼팔이 안 펴지는 걸 자꾸 피려고 노력한다면 이 오른쪽은 더 빠지면 왼쪽이 이렇게 올라가게 돼요. 이 상태에선 당연히 또 반동을 쓰겠죠. 이 왼팔은 조금 더 편안하게 냅두고 오른팔이 바깥쪽으로 빠지지 않게 이 상태로 백스윙을 회전할 수 있다면 우리는 아주 백스윙이 편안해지는 거죠. 이 상태에서 우리는 팔과 어깨를 분리할 수 있고 이렇게 돼야지만 우리는 하체를 이용해서 다운스윙을 내려와 스피드를 낼 수 있지만, 만약 여러분들의 백스윙이 굉장히 불편하다면 이 상체에 반동을 쓰게 되고 이 부분은 정말 일관성을 안 좋게 만드는 행동이에요. 그래서 여러분들 오늘 집에서 이렇게 한번 연습해 보세요. 어깨에다가 채 두시고요. 백스윙을 막 잡아 당기려고 하지 말고 편안하게 우양우, 이런 느낌이에요. 이때 상체가 들리지만 않을 정도로 이 상태에서 그냥 우양우, 자 이렇게 힘 빼고 오케이, 한 10초 정도 있다가 또 내려보고, 아 이 느낌, 그치, 뭔가 잡아 꼬는 느낌이 아니라 그냥 옆으로 돌리는 느낌, 오케이, 이 느낌 가지고 오케이 공을 한번 쳐보자. 자, 백스윙, 턴, 오케이, 편안하네. 이 느낌을 가지고 하나, 둘, 이렇게 쳐서 여러분들이 자꾸 반동을 쓰지 않고 골프를 치다 보면 여러분들의 일관성 굉장히 좋아질 거라고 저는 확신을 하고 있습니다. 오늘 제 레슨이 도움이 되셨다면 이쪽에 구독하기 한 번씩 눌러주시고요. 전 다음에 더 좋은 레슨으로 찾아뵙도록 하겠습니다. 감사합니다.